Dia de nuvens no céu, trânsito do lado do chão, preso numa água cheia, a concha fugindo do som. Já à beira de sumir, afundo na maré que vem. O motorista me sorri e diz: viver pode ser simples, um dia para ser feliz. Tirando um tempo só para amor, é a casa que pede bis. Ouvindo um fim preto branco, é as nuvens a passar. 지금 어디 가고 있습니까? Look into the cross, you capture life for us, keeping me in mind on that dream.
여보. 응? 그냥 쉬고 있는 건데 나 잠깐 쉬고 있는 건데 왜? Be with me, Jesus. I ask you to stay. Comfort my worries through the night until day. In the darkness, Lord Jesus, I am the devil's prey. So I beg of you, please just stay, stay. Damn this wretched body, it's broken down and aching fears, and I can't seem for the life of me to hold back these tears. Now they're flowing like 거기 안 한다 했던 거 아니야? 거기 말고? 거기 말고 그 CGV 여기 있어. 아니 그 롯데시네마 반대편 건물. 국민은행. 특히 앞머리 있으면 썩지는 애들도 많이 쓰던데? 그래? 뭐 섞어? 이거 향 나잖아. 얘 향 안 나. 향 나. 뭐야? 잠만. 없는 거야? 그래 이게 제일 좋다. 이거야? 아닌데? 이게 제일 좋다니까. 알려줄까? 알려주세요. 좋아요. 지하 1층. 엄청 밝아. 하늘이 갑자기 밝아졌어, 맞지? 엄청 밝아. 언니 저희 지금 마라샹궈 시켰어요. 언니 마라샹궈 알아요? 알지. 나 근데 그런 거 까먹는 거 힘들어해. 아니 이거 까먹는 거 아니에요. 너 새우 같은 거 아니야? 꽃게? 아니 이거 약간 뭐라고 해야 되지? 언니 다음에 왔을 때 같이 먹어요. 마라탕. 매운. 나 먹어봤는데 마라탕이랑 마라샹궈 좀 다르지 않아? 언니 그리고 구독자 분들께 한마디 해주세요. 저 지금 영상 찍고 있거든요. 아, 구독자분이요? 여러분, 제가 바로 장지영입니다.
너무 귀여운 거 아니야 진짜 이 언니? 아 야, 참. 얘들아. 어때? 그런 거가 죽인다고 뭐가 달라지던가? 빨간 거요.
맛있겠다. 시작했어 유튜브? 유튜브? 아니 언제부터 했대? 나 얼마 안 됐어 그런데. 언니 블로그는 안 해 그러면? 블로그도 조금 해. 언니 지금은 안 해. 채널 만들어서 하는 거야 그러면? 맞아. 빈님이야 나 구독자야 구독자. 그럼 주로 뭐 만들어? 그냥 일상. 재밌겠다. 여기 안 와봤어? 너 이거 내가 건물 언니 완전 마음에 들어. 100점 드리는 몇점 수북기는 서른이야. 마음에 들어. 만점. 마음에 들어. 만점 더 드려 더 드려. 나 진짜 언니 마음에 들어 지금. 너도 좀 야무지게 먹으려고. 내 이거 뭐야 언니? 이거 3년은 다 남았어. 아니야. 나는 아니야. 뭐야? 나도 하나 해 먹어봐야겠다. 맛있지? 나 갑자기 기분 너무 좋아. 나도 나 고기가 들어가니까 내가 이거 먹고 싶었어. 잘했다 언니. 근데 나 월남쌈 좋아하네 생각보다. 좋아해. 너 올랐다 나랑 같이. 네. 여기에 고기 없었지. 이렇게 돌린 다음에 여기다 고기를 해줬다. 이것저것 먹어줘. 아니야. 여기 있습니다. 우와 우리 애기가 시집을 가네. 야 나도 있어? 오. I didn't know what my heart was in for till you stepped into the room. And I didn't show, but I wanted to know everything I could about you. See, I was told the dreams were made to be believed in, so I put every single dream in you. 햇 빠지겠다. 여러분 저 어제 너무 많이 먹어서 오늘은 자전거 출근하려고요. 나 웅덩이가 많겠지만 그래도 한번 가보겠습니다. 여기는 어제 샀던 자두랑 복숭아 가지고 가요. 안녕. 망가지는 거 아니지? 아닙니다.
여러분 이제 남편 만나서 밥 먹으러 가려고요 오늘. 자, 하품이 엄청 나와요. 졸려가지고. 또좀 들어있나? 열어주세요. 오늘 뭐 먹을 건지 말해주면. 이열치열 순댓국 아니면은 더위 탈출 냉면. 냉면 좋지. 빨리 타세요.